บ่ต้องคิดยาก บวช ถือบัตรประชาชนมาโลด ตามกฎหมายก็ว่าอย่าเอาคดีมานำ ให้พ้นซะก่อน ถ้าพ้นคดีแล้วบวชได้เบิด ฆ่าคนมาเป็นหมื่นคนก็ซ่างมาบวชโลด ว่าถ้ามันพ้นคดี นั่นแหละ สถานีให้โอกาสสำหรับทุกคนนั่นแหละ แต่ว่าตัวเองสิให้โอกาสตัวเองบ่เท่านั้นแหละนะ ธรรมะแก้ปัญหาได้ทุกอย่างนั่นแหละ สำหรับพวกอันมาฟังธรรมหรือว่าพวกมาฝึกนี่ก็ฝึกให้มันเป็นเบิดทุกอย่างโลด ที่เขาเจ้าแนะนำ พวกนักเรียนนักศึกษานี่หังเป็นตาฝึกเด้อ การทรงฌานเจริญฌาน หรือการเล่นต่างๆ กระดาษออกจากผ้า ก้อนหิน ปากกา ฝึกคืบแขนตัวเองมื้อนี้ จั่งเรียนรู้เอากับผู้เขาสิฝึกให้ มันสิมีผลมีประโยชน์แบบใดหังรู้ดอก หลายอย่างที่เฮาฝึกเฮาเล่น มันเป็นการทรงฌานเจริญฌาน เป็นการรักษาจิตที่เป็นกุศลเด้อ พวกเขาฝึกเฮ็ดกระดาษออกจากผ้าได้ ก้อนหิน หรือปากกา หรือหลายๆ อย่างที่ใหญ่ขึ้นใหญ่ขึ้น แม้กระทั่งเอาตัวเองออกได้ ตัวเองก็ทะลุห้องออกได้มื้อนี้ บางคนเขาฉลาดเด้ เขาไปต่อยอดเอาเอง การคืบผ้า แม้กระทั่งการทำจิตนิ่งๆ ให้ว่าง เวลาไปสอบ เขาใช้ได้ผลมาหลายคักแล้วเด้อยู่นี่ บ่ได้แม่นน้อยเด้ เวลาไปสอบนี่ เฮ็ดจิตนิ่งๆ ว่างๆ แม้ชั่วขณะ 2 วินาทีหนึ่งเด้ เขาสิรู้คำตอบ เขาสิตอบเอาเอง เขาสิตอบขึ้นมาจากสิ่งที่เขารู้นั่นแหละ นี่สำหรับผลดีของพวกนักเรียนนักศึกษาทั้งหลาย แล้วก็ป้องกันต่างๆ ในอุบัติเหตุ เวลาเฮา อุบัติเหตุ คือว่าเหตุการณ์เฉพาะหน้า ตุกบ่มานั่นนี่ องค์ฌานนี่สิแล่นหุ้มเข้ามารักษาเจ้าของเองเด้อ มันบ่เป็นที่เขามารายงานผลหรือเว้าให้ฟังนี่ มันเป็น 10 20 แล้วเด้ ถึงขั้นเสียชีวิต รถชนกันมุ่นเบิด แต่ว่าคนบ่เป็นหยัง ตกเหว เป็นนับพลิกนับกลิ้งบ่ได้ พวกอยู่พิษณุโลก พวกอยู่ขอนแก่น พวกอยู่โคราช นี่ยกตัวอย่าง แม้กระทั่งรถชนกันอัดประตูเข้าไป จั่งซี้เขาก็สามารถทะลุดันออกมาได้ แต่ว่านั่นน่ะ มันขึ้นอยู่กับสิ่งที่เฮาฝึกไว้เด้ มันสิเป็นเอาเองของมันดอก องค์ฌานที่เฮา ฌานคือเพ่งหรือทรงอยู่ในอารมณ์ที่เป็นกุศล ทำจิตให้นิ่งในอารมณ์ที่เป็นหนึ่ง ก็บ่ยากดอก ถ้าฝึกไปแล้วนะ นั่นแหละ พวกเฮ็ดข้อสอบมื้อนี้ง่ายๆ มันมีตัวอย่างอยู่แล้ว เวลาสิสอบ เฮ็ดจุดอุณาโลมขึ้น วืบ ขนหัวลุก วืบ แป๊บ รู้เลย เขาสิเขียนเอา เขียนเอา เขียนเอาโลด มีอยู่นี่แหละ พวกสอบมันนิติศาสตร์ มันชื่อว่าอีเปิม เวลาถามว่า มึงเฮ็ดจั่งใด ก็หลวงพ่อเด้สอบ มันว่า ไปสอบอิหยังก็ซ่าง มันมีแต่ว่าหลวงพ่อสอบให้ เอา มึงบ่มีความสามารถหยัง เลยว่า บ่ มันว่า คือสอบเป็นนั่นเป็นนี่ ได้ทุกอย่างเด้ล่ะ นั่นแหละ สำหรับนักเรียน นักศึกษาทั้งหลาย มาศึกษาเอาทางอันพุทธศาสตร์ไว้แน่ มันสิเป็นเครื่องป้องกันตัวเอง วิชาทางโลกแค่หากินซ่ำตาย แต่ว่าวิชาทางธรรมน้อมนำให้เฮานั่นเข้าถึงที่สุดของโลกได้ พ้นออกจากการเวียนว่ายตายเกิดได้เด้อ วิชาทางโลกแค่นั้นแหละ เป็นทนายก็ไปหากินซ่ำตายเท่านั้นแหละ เป็นอิหยัง ตำรวจ เป็นทหาร เป็นนั่นเป็นนี่ ก็แค่นั้นแหละ แต่ว่าถ้ามีธรรม ได้ยินได้ฟังธรรม มารู้จักอันใดเป็นกุศล อันใดเป็นบุญ อันใดเป็นบาป อันใดมีโทษตกนรกเปรต อันใดมีคุณไปสวรรค์ ไปนิพพาน นั่นแหละ เวลาตกทุกข์ได้ยากลำบากมา ธรรมะสิผุดขึ้นเองดอก ว่าศึกษาไว้แน่ ศึกษาเอาไว้ เรียนรู้เอาไว้ คนมีธรรมนี่บ่ตีบตันเด้อ หนทางในการทำมาหากิน ในอาชีพการงานการเงินหยังก็ซ่าง บ่ตีบตัน พวกนี้ ยิ่งฝึกทรงฌานเจริญฌานพวกนี้ เงินบ่ขาดมือ งานก็บ่ขาดนะ ถึงตัวอย่างมีเยอะแยะ อยู่ในที่เขามาเฮ็ดแล้วนี่แหละ บางคน อย่าเพิ่งไปคิดว่าเฮ็ดจั่งใดมันสิได้ เฮ็ดจั่งใดมันสิเป็น มาฝึกเอาให้มันเป็นซะก่อน จะสิฮู้คุณสมบัติของมันที่ตัวเอง รับรสชาติแห่งธรรมนั่นเองดอก เฮาสิเป็นผู้รู้เอาเอง ถ้าเฮามาฝึกมาหัดปฏิบัติได้แล้ว จิตนิ่งเป็นจั่งใด ทรงฌานเจริญฌานด้วยอานาปานสติ เฮ็ดจั่งใด อยู่นี่ก็มีครูฝึกรองรับไว้ให้ตั้งสองสามสี่พุ้นละ นะ คนเป็นโรค ป่วยเป็นโรค นั่นนั่นนี่นี่ มาฝึก เริ่มต้นแรกเขาสิค่อยๆ ฝึกหัดให้ จับจุดอุณาโลมได้แล้ว นะ อุณาโลมได้แล้ว หน้าผากนุ่มนวลแบบนี้ ขึ้นหัวได้แบบนี้ แล้วเขาก็สิฝึกให้ร่างกายมันสั่น วิธีการปรับธาตุให้สมบูรณ์ ธาตุก็คือร่างกายนั่นแหละ ป่วยเป็นโรคหยัง ถ้าโรคลมในท้อง เกี่ยวกับเลือดลมบ่ดี มันก็สิปรับของมัน ธาตุไฟบ่ดี มันก็ปรับเองดอก ดินน้ำไฟลม หม่องหั้นหม่องนี้ ธาตุน้ำหมายถึงเลือดเฮาอุดตัน สมองตีบตัน เป็นไมเกรน ไขมันอุดตัน หรือมะเร็งทุกชนิด มาฝึกเอา โรคหัวใจหมู่นี้ ได้ทั้งนั้น ฝึกแล้วอยู่ แล้วก็เฮ็ดตามผู้ครูฝึกเขาฝึกให้ เอาผู้เขาเป็นนั่นแหละ เขาเป็นโรคมาแล้ว เขาฝึกของเขาเองแล้วเขาหาย ก็เอาผู้จั่งซั้นล่ะมาฝึกให้ นะ คือเอาผู้มีประสบการณ์จริง เป็นเรื่องจริงของเขา เขาก็จะถ่ายทอดความรู้สึกจริงให้เองดอก เพราะว่าเขาเป็นเอง เขาฝึกเอง เขาหายเอาเอง เขาก็สิน้อมนำวิธีที่เขาเป็นนั่นแหละ มาสอนเฮา มาแนะให้ และมีประโยชน์หาที่สุดบ่ได้เด้อ ประโยชน์ทางธรรมนี่นะ บ่แม่นเล่นๆ เด้ อันแค่ว่าเฮ็ดกระดาษออกจากผ้า เฮ็ดหินออก เฮ็ดปากกาออก หรือเฮ็ดสิ่งที่ใหญ่ขึ้น ใหญ่ขึ้น สิ่งทั้งหลายเหล่านี้ เห็นบ่ เวลา แม้กระทั่งว่ารถแล่นนี่ ตกรถ คือมีคนหุ้ม คนหุ้มไว้ เหมือนกับอันใดอันหนึ่งอุ้มออก เวลามันสิถูกชนหรือถูกกระแทก ตกรถนิ่มๆ ก็มีเด้ แปลกประหลาดบ่ล่ะ หังบ่มีไผอยากตกดอก แต่ว่าเขาตก รถแล่นปุ๊บ รถแล่นไปทางนั้น จักอิหยังล่ะ มันหงายลงไปปุ๊บ คล้ายๆ กับคนอุ้มไป สโลว์ไป แล้วก็ไปวางไว้จั่งซี้ก็มีเด้ รถพลิก รถกลิ้งตกนั่นนี่ ตกเหวพุ้นเด้ บ่แม่นน้อยๆ เด้ เขาอยู่ในตัวรถ เขาสิอยู่ตรงกลาง รถก็พลิกไป คนก็อยู่กลางเหมือนเดิม หมุนเบิดรถ ชนกันต่อสองต่อสามต่อมื้อนี้ มีเบิด มีตัวอย่างอยู่นี่ล่ะ บักอ้วน บักปาม รถชนกัน มันอยู่กลาง เขาชนมันทั้งสองคันเลย จั่งซี้ มันก็รอดมา บ่เป็นหยัง หลายโพด ลำเพลินมื้อนั้น พวกของพ่อรู้จักแน่ รถชนบี้เข้าไป แต่ว่าตัวคนพารถออกมาได้ นั่นล่ะ เพราะว่าเขาฝึกของเขาเอง บ่ถึงคราตายมันก็บ่ตาย นอกจากเบิดอายุ แล้วก็ดี บ่เจ็บบ่ปวด บ่เจ็บบ่ปวด กระดูกกระเดี่ยวหรือเนื้อหนังหยัง ถ้าถึงขั้นเสียชีวิตเลินหน่อยๆ หนึ่งดอก ถ้าถึงขั้นแค่ว่าสิบาดเจ็บ บ่เป็นหยังเลย นิ่มๆ นวลๆ เลย เป็นหยังคือเน้นย้ำ มันสิ ตอนที่เฮามีชีวิตอยู่นี่ก็บ่อยากให้ผู้ใดเจ็บปวดป่วยพิกงพิการ ตอนที่มีชีวิตอยู่อยากให้ทุกคนมีการเงินการงานอาชีพที่สุจริต ตลอดทั้งมีธรรมอันเป็นเครื่องรักษา ฉะนั้นเฮาต้องมาฝึกหัดปฏิบัติธรรม ธรรมนี่สามารถออกจากทุกข์ ออกจากโรค ออกจากการเวียนว่ายตายเกิดได้ และการฝึกทรงฌานเจริญฌาน ถ้าผู้ใดฝึกได้แล้วก็ฮู้ดอก เหตุเจริญแห่งโภคทรัพย์ คือการทรงฌานเจริญฌานอันนี้ การเงินการงานก็บ่ขาดมือ โรคภัยไข้เจ็บบ่ค่อยเป็น อารมณ์ก็บ่ค่อยร้อน แต่เก่าเฮาไปติดต่อการงานเฮ็ดนั่นเฮ็ดนี่ ติดต่อคุยกับบุคคลจั่งซี้ เฮาสิเอาอารมณ์เป็นใหญ่ เฮาสิไปคาดหวังและคาดคะเนเอาไว้ว่าต้องได้แบบนั้นแบบนั้น ถ้ามันตกลงกันบ่ได้มันสิสูนใส่กัน เมื่อสูนโมโหใส่กัน ก็สร้างความรุนแรงใส่กัน เลยพลาดจากเงินนั้นงานนั้น หลายอย่างอยู่ดอกใน ล้วนแล้วแต่เป็นสมบัติของเจ้าของ โลกิยสมบัติอันเป็นสุจริต ก็อยู่ในเฮาเอง โลกุตตรสมบัติอันเป็นหนทางออกจากการเวียนว่ายตายเกิด ก็จะเป็นหนทางของเฮาเอง นั่นแหละ จั่งว่าผู้ใดมาฝึกเอา เงินซื้อบ่ได้ สิ่งเหล่านี้เงินซื้อบ่ได้เด้อ อำนาจก็บังคับเอาบ่ได้ นายก รัฐมนตรี หรือผู้มีอำนาจสิมาบังคับเอาก็บังคับเอาบ่ได้ มีแต่ฝึกเอา เนี่ย เป็นสมบัติของตนโดยแท้ โจรขโมยลักไปบ่ได้ โจรปล้นไปบ่ได้ บ่สูญหาย ดินน้ำลมไฟบ่อาจสามารถเฮ็ดให้เสื่อมสูญสลายได้ บ่คือสมบัติอันอื่น สมบัติอันเป็นบ้าน รถ ลักไปได้ ดินน้ำลมไฟเฮ็ดให้เสียหายได้ ไฟไหม้ได้ น้ำท่วมเสียหายได้ ดินถล่มได้ แต่ว่าโลกุตระสมบัติบ่มีสูญหาย อยู่ในใจเฮาตลอดจนกว่าสิพ้นจากการมาเกิดนั่นแหละ พอ สาธุ